లవ్ లో కూడా 5 డిఫరెంట్ లాంగ్వేజెస్ ఉన్నాయి. ఫస్ట్ వన్, వర్డ్స్ ఆఫ్ అఫర్మేషన్. వర్డ్స్ లో లవ్ ని ఎక్స్ప్రెస్ చేయడం. నువ్వు అందంగా డ్రెస్ చేసుకున్నావని చెప్పడం అయినా, లేదా నీ వంట చాలా బాగుందని చెప్పడం అయినా సరే, వాళ్ళ దృష్టిలో ఇదే లవ్. సెకండ్, యాక్టివ్ సర్వీస్. వీళ్ళకి ఇలా వర్డ్స్ లో చెప్తే సరిపోదు, మీ లవ్ ని యాక్షన్ లో చూపించాలి. షాప్ కి వెళ్లి వెజిటబుల్స్ తీసుకురావడం, ఇద్దరు కలిసి ఇల్లు క్లీన్ చేయడం, వాళ్ళకి ఒక రకంగా కాఫీ పెట్టి ఇవ్వడం కూడా యాక్టివ్ సర్వీసే. మూడవది, క్వాలిటీ టైం. మీరు అప్రిషియేట్ చేయక్కర్లేదు, వాళ్ళ కోసం ఏవో పెద్ద పనులు చేయక్కర్లేదు, జస్ట్ కాసేపు వాళ్ళ కోసం ఫోన్స్ అవి తీసి పక్కన పెట్టేసి వాళ్ళతో క్వాలిటీ టైం స్పెండ్ చేస్తేనే చాలు. ఫోర్త్ ఇస్ టచ్. సెక్స్ అని మాత్రమే కాదు, జస్ట్ ఒక టైట్ హగ్ లేదా ఊరికి చేయి పట్టుకుని నడిస్తే చాలు, అందువల్ల వాళ్ళు చాలా సంతోషపడతారు. చివరిగా ఐదవది, గిఫ్ట్స్.